네, 안녕하십니까. abc가입니다. 지금 목소리가 조금 힘이 없죠? 제가 지금 자다 일어나서 지금 영상 찍는 거라 바로, 네, 양해 부탁드립니다. 네, 일단 공지는, 일단은 전에 일주일 동안 영상 안 올렸죠? 그게 이제, 일단은 컴퓨터가 문제도, 네, 문제입니다. 네, 컴퓨터가 문제인데, 이 컴퓨터 모니터가 자꾸 튕겨요. 그래서 생방송도 제대로 못하고, 영상도 제대로 못 찍습니다. 그래서 이제, 어, 일단은 저사양으로 일단 하긴 하는데, 그래도 자꾸 튕기네요. 네. 이게 제가 GTX 650을 쓰거든요. 근데 650이 솔직히 말하면 저사양이에요. 네. 저사양인데 이걸로 막 고사양 이런 걸로 쓰니까 옛날에는 안 그랬는데 이제 그래픽 카드가 이제 좀 오래됐고 이제 이제 몇 년이냐 5년 됐으니까 네. 이제 4년 됐으니까 이제 좀 바꿀 때가 되긴 됐는데 이제 바꾸면 이제 영상을 찍을까 아니면 네, 그냥 찍을까 좀 수 있다 바꿀 거예요. 그냥 네, 이따 바꿀 거고 GTX를 네 일단은 네, GTX를 바꾸고 나면 저 정식으로 바로 복귀하고요. 그 다음에 여러분들 새해 복 많이 받으시고요. 복 많이 받으시고 그 다음에 세뱃돈을 받는다고 세뱃돈만 신경 쓰지 말고 우리 우더른들한테 존중하는 마음을 가지고 네, 절을 맞나? 어쨌든 절을 하면서 네, 이런 복을 네, 우더른들한테 네, 복을 주면서 이런 마음을 가지고 했었으면 합니다. 네, 저도 오늘 가는데요. 저는 아침에 바로 가지 않고요. 네, 영화 보고, 네, 갈 것입니다. 근데, 영화 보고 가면, 한, 오후 9시쯤? 10시쯤에 가게 생겼어요. 네, 거기서 한 새벽에 도착하겠네. 제가 전주에 가거든요. 자, 어쨌든 여러분들 네, 새해 복 많이 받으시고요. 저는 GTX가 바꾸고 나면 정식으로 다시 복귀하도록 하겠습니다. 여러분들 그러면 새해 복 많이 받으세요. 안녕.